정말. 엄청 사부작 마을. 아직 가지도 않았어. 아, 우리 어딘데? 우리 현이치 여기야. 어디? 아, 그렇네. 아직 들어가지도 않았어. 어떻게 가? 저기까지? 엄청 걸어야겠네. 가보자. 그릇을 한번 고르러 가봅시다. 산음과 자기소의 몸. 산음 먼저 가보겠습니다. 싫대. 싫은가? 도자기를 한 몽텅이를 샀습니다. 이렇게 우와. 냉장고에 넣어놓고 우와. 예, 온갖 다 달아요. 엄청 맛있는 냄새가 나네. 혜키야, 친구 만났어. 될까요? 아, 네, 너무 감사합니다. 와서 호강하고. 카키 앉아. 카키 일로 와. 카키 여기 있어. 얘는 막 좋아갖고. 윤기가 진짜 자르르 하네. 얘 우리 애비는 아주 서장훈이야. 어이구 잘 먹네. 아가. 아이고 애기 또 먹어. 애기 또 먹어. 아빠가 다 먹어. 6마리 중에 유일하게 같은 색깔이 나왔어. 아, 그래요? 다른 애들은 무슨 색으로 나왔어요? 다른 애들은 요런 색도 있고. 그래요? 예. 어미 때문에. 그리고 막내 혜키야, 친구 어디 있어? 소소야. 소소 아이 어디 있어? 소소 아이. 소소소. 와. 월이야, 월. 아. 하키야. 친구. 친구 어디 있어? 친구. 친구. 형이도 삼촌이다 야. 야. 할게. 옛날에 여기 옆집에 비글이 네, 있었거든. 비글, 네. 비글한테 짖는 걸 배워갖고 아. 얘가 짖으니까 얘도 짖어. 근데 너무 웃기는 게 어떨 때는 얘 짖게 얘는 아마 가만히 있어. 아래 것이 짖으라고. 할게. 친구 따라가. 친구한테 가봐. 고양이랑도 잘 지내. 친구 저 있다. 고양이가 잘 지내지. 아, 얘네는 할게. 친구한테 가봐. 고양이한테 가서 붕 친구인 줄 알고 이렇게 갔다가 손 냈다가 자기가 한 몇 대 맞고 친구 온다. 친구. 강민주 들밥에서 하는 곳이라고 해서 고깃집이긴 한데 여기도 들밥이 있다 그랬어. 가보겠습니다. 뭐 먹으러 왔나요? 시현이가 그래서 미가 정식을 2개 시켰습니다. 삼겹살을 먹고 저녁엔 소고기를 먹을 예정이라서 엄청 행복해요. 무엇을 했나요? 오늘 도자기 마을에 가서 한 20만 원 산 건데 11만 1천 원어치 구매를 했고요. 네, 그리고 카키는 소소 아이라는 친구와 함께 뛰어놀았답니다. 맞아요. 엄청 화식에 여기에서 대해서 가이드를 공부를 했고요. 카키 화식을 한번 만들어 봐야 될 것 같아요. 양념게장, 아지, 사라다, 삼겹살, 고등어인지 조기인지 엄청 큰 거 같아요. 브로콜리입니다. 그래서 23,000원? 근데 밥도 나와야 되고 청국장도 나와야 되고. 뭐야? 내 텍스트는 하고 싶어 하죠. 소속감이 있는 건 아니에요. 안 예뻐서 그래. 돌솥밥을 어떤가요? 미쳤어요. 진짜 맛있네요. 역시 전쌀밥인가봐요. 와.
막걸리 양조장에 왔습니다. 안녕하세요. 아까 전에 전화했었어요. 네네네. 앉아오세요. 예. 아이고. 드셔보세요. 와. 저희들이 병에 있어도 막 숙소 6도 좀 걸. 얘가 14도? 네. 여기다가 이게 리미티. 누룩인 것 같죠? 뭔가 막걸리를 만드는 도. 그 포장만 종이의 집으로 된 거고 원래 14도가 14 이거 그렇죠. 이게 이제 어, 포장이 된 거고. 그렇네. 원래 이렇게 되겠고 네, 원래 그 이게 이제 14 마리차를 팔고 있는. 키! 일로 와봐. 여기 이런 데가 있어. 키! 일로 와봐. 따라라라라. 아이, 좋다. 와. 키야, 여기 좋지? 침대도 있지? 카키 좋아하는 침대 있지? 아이, 잘하네. 아이, 잘하네. 내려오는 건 내가 찍어볼게. 간다, 간다. 말이야? 아이, 잘하네. 하키야. 하키 아빠한테 가봐. 이렇게 아빠한테 와. 이렇게 이거 꺼줄게. 깎아줄게. 가봐. 뛰어봐. 찍어줄게. 좋대. 저 끝에서 끝까지 가봐. 저기까지 가는 거 좋아해. 아유, 좋아라. 날라가지. 어유, 좋아라. 잘 놀지. 아이고, 좋아라. 아이, 좋아라. 손. 조금. 그렇지, 기다려. 코. 브이. 옳지, 앉아. 엎드려. 기다려. 먹어. 어디서 먹을 거야? 거기서 먹을 거야? 짜자잔. 엄청 횡성한우로 만든 한우 곱창 정도.
지대로네요. 아까 이거는 양조장에서 산 누룩 막걸리. 산미가 되게 짙어요. 맛있겠다. 어허, 누가? 아니지. 생일 축하합니다. 감사합니다. 네. 38번째. 조용하다, 그치? 무서워서 추워서 못 나오고 지금 서가지고 있어. 꼬시를 마시멜로. 주세요. 네. 자. 엄청 크다. 헤이, 대왕 마시멜로잖아. 와우. 타순이도 오고 싶은가 봐. 불이 안 붙게 잘 해야 됩니다. 약간 이렇게 해야 되나? 오! 내 거 다 터졌어. 이건 너무한 거 아니냐고. 그 분홍색 담요는 뭐죠? 카키였어요. 꿈속에서 행복을 찾은 아이. 카키야, 연말에 이렇게 다 같이 가족끼리 와서 좋지? 진짜 불 하나만 있어도 이렇게 따뜻하다. 응. 앉아. 아이쁘라. 자, 앉아. 파리 생제르맹 케이크를 샀습니다. 서로가 서로에게 가장 소중하고 중요하고 신뢰해주고 사랑해주는 그런 사람이었으면 좋겠습니다. 안녕, 생일 축하해요. 하이는 나한테 파리 생제르맹 같은 느낌이에요. 그래서 이 케이크와도 너무 잘 어울리고 네. 항상 모든 순간에 어느 곳에서나 누구와 같이 있든 파리 생제르맹처럼 항상 1위예요. 감사합니다. 고마워요. 축배를 들고 네. 짠. 귀여워라. 겁쟁이. 근데 참 좋아해요. 이게 약간 여자를 더 좋아해요. 남자들보다. 친구들 별로 안 좋아하고. 날씨 좋다. 우와. 날씨 오늘
날씨가 엄청 좋아. 카키 미트볼 완성. 맛있겠지? 카키야 맛있겠지? 카키 이거 먹고 새해 복 많이 받아. 엄마가 미트볼을 준비했어요. 뜨거울 수 있어요.